بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވެފަ އޮންނަނީ، މުދާ ހޭދަކުރުމަކީ އެއީ، ދެން މުދާ މަދުވިއްޔޭ. ދެން ތިމަންނަޔަށް އަތުހުރި އެއްޗިހި މި މަދުވަމުން، މަދުވަމުން ގޮސް އެންމެ ފަހުން ތިމަންނަ އަތްމަތި ދަތިވެ އެއްކޮން، މީހުންނަށް ސަލާން ޖަހަން ޖެހޭ ހިސާބަށް ހިނގާދާނެ. ހަގީގަތުގަ ބޭފުޅުންނޭ މި ވިސްނުމަކީ މި މުޅިއަކުން ރަނގަޅު ވިސްނުމެއް ނޫން. މުދާ ދެއްވަނީ ﷲ ތަޢާލާ. އެ މުދާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ، އެ މުދަލާ އެކުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އެބަހުރި އަމުރުތަކެއް ކުރައްވާފަ. އެގޮތުން އަޅުގަނޑުމެންނަށް ޞަދަޤާތް ދީ ހެދުމަކީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ބާރުއަޅާ ކަމެއް، މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުމަށްޓަކާ ތިމާގެ މުދަލުން ހޭދަކޮށް ހެދުން. ބޭފުޅުންނޭ ނިކަން ބައްލަވާ، ދުވަހަކުވެސް މީހަކު ﷲ އަށްޓަކާ ޞަދަޤާތެއް ދީގެން އޭނާގެ މުދާ މަދެއް ނުވާނެ. މި ޔަގީން ކަމެއް. މުދާ މަދެއް ނުވާނެ. ޙަދީޘްގަ އައިސްފަވޭ، "ما نقصت صدقة من مال." މީހެއްގެ މުދަލެއް މަދެއް ނުވާ ހުއްޓޭ ޞަދަޤާތް ދީގެންނެއް. ޞަދަޤާތަކީ އެއީ މީހާގެ މުދާ މަދުކުރާ އެއްޗެއް ނޫނޭ. އޭގެ ބަދަލުގަ މީހާގެ މުދާ އިތުރުކުރާ އެއްޗެއް. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އަޅުގަނޑަށް ދިމާވި ކަމެއް ހަމަ ތިބޭފުޅުންނަށް ކިޔާލަދޭނަމޭ. އެއްފަހަރެއްގަ އަޅުގަނޑުގެ އަންހެނުން އަޅުގަނޑަށް ފޮނުވަނީ އެކައުންޓެއް. ފޮނުވާފަ އޭނަ ބުނަނީ، މި އެކައުންޓަށް ފޮނުވާލަދީ ބަލާށޭ، މި ބަލި މީހެކޭ، މި އެކައުންޓަށް ފޮނުވާލަދީ ބަލާށޭ، ރުފިޔާކޮޅެއް ހުރެއްޖިއްޔާ. އޭރު މަސް ނިމެން ގާތްގަނޑަކަށް ފަސްވަރަކަށް ދުވަސް އޮތް. ދެން އޭރު އަޅުގަނޑު އަތުވެސް އޮތީ ވަރަށް މަދުން، ގާތްގަނޑަކަށް ހަނދާންވާ ގޮތުން ވެއްޖެޔާ 600 ނުވަތަ 500އެއްހާ ރުފިޔާ އޮތީ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ﷲ އަށްޓަކާ މި އެތަނުން 200އެއްހާ ރުފިޔާ ނުވަތަ 100އެއްހާ ރުފިޔާއެއް ހަނދާންވަނީ ތަންކޮޅެއް ކުރީގެ ކަމެއް ވީމަ އަޅުގަނޑުވެސް ހަމަ ކުއްލިއަކަށް ސީދާ އެގްޒެކްޓް އެމައުންޓް ހަނދާނެއް ނެތް. ކޮންމެއަކަސް އަޅުގަނޑު ފޮނުވާލައިފިން. ބޭފުޅުންނޭ ހެނދުނު އަޅުގަނޑު އެކަން ކުރީ، އެދުވަހު ހަވީރު ﷲ ތަޢާލާ އަޅުގަނޑަށް ދެއްވިއޭ އަޅުގަނޑު ހީވެސް ނުކުރާ ގޮތަކުން 1500 ރުފިޔާ. ސުބްޙާނަﷲ. ކިތައް ގުނަތޯ ބަދަލު އަޅުގަނޑަށް އެ ލިބުނީ؟ ކިތައް ގުނަތޯ؟ އެހެންވެގެންނޭ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގައި އޮތީ ވަޙީ ކުރައްވާފަ، "وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين." އަދި ތިޔަބައި މީހުން ﷲ އަށްޓަކާ ހޭދަކޮށްފިއްޔާ، އޭގެ ބަދަލު ﷲ ދެއްވާ ހުއްޓޭ. ތިޔަބައި މީހުން ހޭދަކުރާ އެއްޗެއްގެ ބަދަލު ﷲ ދެއްވާ ހުއްޓޭ. "وهو خير الرازقين." އަދި އެކަލާނގެއީ ރިޒުޤު ދެއްވާ އެންމެ ހެޔޮ އިލާހެއް. އެހެން ބޭފުޅުންނޭ، ޞަދަޤާތް ދިނުމަކީ މީ އޭގެ ބަދަލު އެމީހާ ލިބޭނެ ކަމެއް. ދުނިޔޭގަވެސް ލިބޭ. އަޅުގަނޑު އެކަން ތަޖުރިބާ ކުރިން. އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީކީ ކޮންމެހެން އަޅުގަނޑު އެކަން ކުރި ވާހަކަ މީހުންނަށް ބަޔާންކޮށްދޭކަށް ނޫން. ހަގީގަތުގަވެސް މީ ހަމަ ހަގީގަތަށްވެސް އޭނާގެ މުދާ، މީހާގެ މުދާ އިތުރުވާ ކަމެއްކަން އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފަ އޮތީމާ އަޅުގަނޑު ހަމަ މި ވާހަކަ ހިއްސާކޮށްލީ.